이번에는 LG전자 세탁기입니다. 품명 및 모델명은 LG전자 트롬 세탁기 F15KQAP입니다. KCC 인증 받았습니다. 에너지 소비 효율 등급 1등급입니다. 용량은 15이고요. 색상은 블랙 스테인리스입니다. 크기는 645, 940, 770입니다. LG 트롬 왜 선택해야 할까요? 첫째, 의류 재질과 무게에 따라 스마트하게 맞춤 세탁 인공지능 DD이고요. 둘째, 3방향 터보샷으로 세탁은 빠르고 강력하게, 헹굼은 깔끔하게입니다. 셋째, TQ 앱으로 더 똑똑한 세탁입니다. 댓글에 링크 걸려 있습니다.